Đôi chị ai đi tê giúp đôi ai vậy mình đây nè na nè na có không to xung tệ thì mua những cô xá làm mấy cái máy phun đánh nè bịa nính thợp nên mình đập nhau hỏi bịa nính có thợp chuột trong đá trước trong cà bịa đi tiền liếng không phải không thả bịa nính đừng chui những đấy kia เขมขมิ้นสมัติเพียบเลยใส่เก๊ลอยประมาณเมินซ้ายอ่ะขมิ้นบองลอยประมาณเมินประมาณเมินเดือนละมันแม่ประมาณเมินลอยขมายอันยิ่งต่อหอบไปนานตอนอ่ะบอกไอ้จังกับบ้านเลยบองเชื่อตัวเนี้ยเกี้ยวเองใต้บองกับตระกาไอ้นี่ตัวเนี้ยบองไหนบองนี่บอกไอ้กับท่าจ้องยอดถอดสมบัติจ้องคอยบองมาแต่ไปจังตัวเนี้ยเกี้ยกอบรู้แต่อ่ะบองบอกไอ้อัจฉริยะนั่งไงให้ไอ้นี่จอดบองเฟิร์มไหมฮะบอกไอ้นี่มันไอ้บอกเชิญลอยพังนั่งบองลอยหอบเมินกล้าแผลกับพวกได้ห้าเบอร์เซนจีบองขมิ้นลอยบองไอ้เกย์ขบควันขี้มันได้จีเน่เจนชั่วโมงแต่นี่ไอ้บองเนี่ยขี้มันถือบองไอ้เกย์ห้าขี้มันถือวันก่อลดตักสำหรับทุนบ้านให้ไงให้ไอ้เกย์ถือบองนี่ขมิ้นลอยซองไอ้จังไงขี้มันทำของไอ้จังไงปัตย์หัวไงนี่ยมิ้นจำนายให้เบี้ยบุตรมาเสียไปให้ยมอัดจังบันทายเหมือนเบี้ยบุตรไอเตี้ยเลยเฟอร์นี่บ้านเฟอร์นุ่มบ้านให้ไอ้นี่จ่อยบอลเฟอร์ไซฮะบอกบ้องเชียร์แต่โลกออนไลน์นั่งอะไรจ้าเนี่ยมาจ้างไอ้หมอไอ้แต่ก็ใช่ตัวนี้กี้ให้ระบอได้หมอไอ้พองย่อผลิตภัณฑ์นอมโจวิทไทยมานั่งอ่ะก็ดังถักแก้มีหงจั่งทำเธอหรือก็ปัดประกัดไอ้เหม็ดพังนั่งบ้านไหมให้จ้างไอ้นี่จ่อยบอลเฟอร์ไซฮะเหยียดจ้ำจ้ำอ่ะยังไม่กำหนดมวยยังจ้างไอ้หมอไอ้บ้านตกกาแฟนมกแต่บอกเฮียมองหัวแท้มาดองเตะยังเหลือคือมีมันโดยเฉลยให้มาดองเตะยังเกาะต้อมเป็นตะเก้บางโต๊ะกาแฟได้ให้เหืองไทยมาซึ่งไทยตะหลังโต๊ะไอ้อ้อนั้นคือยังจะแหน่รับรองต่างอ้อบอกไอ้จำแต่ชอบลวดเตอร์บ้านในใส่เก้ช่างไหนบ้องได้บางโต๊ะลวดกาแฟนี่บ้องจีแหน่ลวดออนไลน์ปนนาปนในอ่ะบ้องบ้านกลุ่มกระแทกบางโต๊ะลวดกาแฟนี่เวียโต๊ะตายบ้านปะจำไหนโดยไอ้ดาบอ้ายปงกันนั่งอ่ะบ้านนี่ชมใหญ่อ่ะบอมสไตล์กราวไอ้สไตล์กราวแต่บอมไม่ท้ามันใหญ่ชิมุนไอ้นั่งใบคาจ้องคอยนี้การหลบบ่อยแทะจ้องคลังไงแต่เอาขี้มีนอยู่บ้านไรอ่ะในจุดนี้มีทางกาแฟมวยมวยตำหนักบ้านถ้าเกิดทัวร์ผมหมดสัญญาหยอกเตี้ยสมัยนี้สักจังเกิดบ้านจะเติร์ดดีงัวเฮ้ยพี่ยูได้มาหางเยอะเพื่อจังคือมาเล่นแต่ไวไฟเต้เฮ
hay nè đã order tam app có lẽ cho đây nhóm cà thè bánh hè cứ bị giằng tì muối mau bị đuôi chị cà phê tì pí mau bị khang mà cà thình nhóm cà thè bộ dân tạo ác nhé cua ta bằng can khang digital content sắp xài bị cà phê bởi dân ở bán tù lùng lý chân năng tiết tập lọ rương đô chết nhóm chưa tha hàng dưới cho anh chạy hàng kia bảo bán được tê à vậy để khóc nhé nó cứ อารมณ์របស់គ្នាទៅចូលមកញ៉ាំព្រោះរឿងកែវនៅការវិកចប់សេវាកម្មរបស់ពួកយើងជាពិសេសនឹងការតបតែងហាងរបស់ពួកយើងនៅពេលដែលយើងមានរបស់ល្អល្អហើយចាំយកផ្សព្វផ្សាយការដាក់ប្រម៉ូសិនញឹកញាប់វាធ្វើមិនបានយូរអង្វែងនោះទេអ្វីដែលយើងត្រូវធ្វើនោះគឺពួកយើងធ្វើឲ្យបានយូរអង្វែងត្រូវរក្សាភ្ញៀវចាស់ឲ្យបាននៅយូរទើបមានភ្ញៀវថ្មីមកលក្ខណៈថាបើចង់ញ៉ាំកាហ្វេទៅទៅហ្វីកាហ្វេអីយ៉ាកុំតែតែងក្រុមបាទមិនសមជាមន់ថ្មីសោះនេះខ្ញុំអបដិសេធនឹងកំណត់បោះយារិតទេអញ្ចឹងខ្ញុំសូមបកលការងារ operation ទៅថកាយារិតចំណែកខ្ញុំសូមទទួលយកការងារ marketing ហើយនិង PR អញ្ចឹងខ្ញុំនឹងកែសម្រួលសេវាកម្មយើងសាជាថ្មីឡើងវិញបុគ្គលិកម្នាក់ម្នាក់មានតួនាទីទទួលរកតាក់ភ្នៀវហើយនឹងប្រម៉ូត brand របស់ហាងរបស់យើងគំនិតល្អអូខេអញ្ចឹងយារិតកាន់ខាង operation fee ទទួលខុសត្រូវខាង marketing ជាមួយ PR ហើយ Darwin ទទួលខុសត្រូវខាង service ហើយក៏ជួយ assist fee ជាមួយនឹងយារិតដែរចំណែកខ្ញុំសុំរត់ចោលស្រុកហើយណាស្ដាប់ទៅហត់ចោលស្រុកទៀតអ្ហាស្អែកនឹងគឺឡើងយន្តហោះហើយខំម៉េចស្អែកនឹងលឿនម៉េចជួយថាទៅក្រោយអីប្រធានក្លឹបក៏ខំមកប្រាប់ថាគេរៀបចំ study tour មួយទៅវៀងចាន់ហើយក៏ចង់ឲ្យយើងចូលរួម study tour ឲ្យបានមុខការសិក្សាអញ្ចឹងយើងត្រូវតែចូលរួមដើម្បីឲ្យស្គាល់ខ្លួនផងដែរលឿនណាស់ណាខ្ញុំក៏ទៅតែដឹងប្រឹកមិញដែរហើយបានលឿនអញ្ចឹងធ្វើម៉េចពួកខ្ញុំមិនអាចជប់លៀងជូនដំណាបងបានទៅហើយមិនបាច់ជប់លៀងអីទេបងមិនចូលចិត្តអីឈូឆរទេស្ងាត់ស្ងាត់ទៅបានហើយមនុស្សក្រក់ចូលចិត្តតែបោកខោបែកចឹងក៏ពេលណែខ្ញុំជប់យ៉ារ៉ិតឲ្យហើយតាយ៉ារ៉ិតបកាយខាង business fee ក៏បកាយយ៉ារ៉ិតក៏បកាយខ្ញុំជឿថា fee កាហ្វេនឹងល្បីសោះសាយពេញក្រុងខ្ញុំខ្លាចតែភាយសាយមិនដល់កាហ្វេឡាយទេមកទៅព្រោះថាណារ៉ូនៅនោះយូរសឹងអីហ្នឹងអើយធ្វើមិញមនុស្សអាចទៅលងនឹងកាហ្វេបានបើមនុស្សអត់ចាញ់ញ៉ាំកាហ្វេផងហ្នឹងមានតែលងជាមួយនឹងក្រមុំឡាយណែណែណែហាមដាច់ខាតអត់មានប្រដេះប្រាស់តែញ៉ាយក្រមុំឡាយអីទេណាត្រូវតែនៅ single ទាំងអស់គ្នាប្រើហើយដឹងហើយខ្លួនឯងគ្មានអាយកដើរគម្រាមគេមិនឲ្យយកតែផ្សេងដែរណែលោកស៊ីគេមិញគ្មាននិយាយស្អីទេតែខ្ញុំលឺច្បាស់ណាយើងនិយាយថាខ្ញុំនោះអត់មានអ្នកយកទេបើលឺហើយសួរធ្វើអីអូយបានហើយហើយខ្ញុំចេញទៅរៀនឲ្យស្ងប់ចិត្តទីបានអត់អ្នកតាំងពីចេះតែឆ្លោះគ្នាអញ្ចឹងគិតមិនហ្វីកាហ្វេគិតមិនហើយធីមជាមួយនឹងបងប្អូនបោះយើងទាំងអស់គ្នាគិតមិនអាយក៏បារម្ភអីរឿងឈ្លោះក៏នឹងតែឆ្លោះហើយតែបើរឿងរលុយវិញມັນអាញ់ទេអញ្ចឹងយើងធូរចិត្តបន្តិចអូនិយាយចឹងលឺថាហ្វីខូលឡានហ្នឹងអេណាសោឡានឲ្យមកខ្ញុំចាំខ្ញុំមកគេធ្វើឲ្យប៉ាខ្ញុំមិនចង់ធ្វើមន្ត្រីស្អីទេរដ្ឋបាលសាធារណៈស្អីខ្ញុំគ្មានបំណងខាងនឹងទេប៉ាហើយឯងចង់នៅបែបនេះដល់អាយុប្រមាណទៀតឯងមានមើលកូនកូនរបស់មិត្តភក្តិប៉ាទេគេអាយុមិនទាន់30ផងគេកាន់តួនាទីប្រធានការិយាល័យគ្រប់គ្នាបាត់ទៅហើយឯងវិញយ៉ាងម៉េចអូនិយាយចឹងលឺថាហ្វីខូលឡានអេណាសោឡានឲ្យមកខ្ញុំចាំខ្ញុំមកគេធ្វើឲ្យថ្ងៃនេះខ្ញុំសុំអត់ប៉ះពាល់ការងារអូអូខេចឹងចាំជួយយកទៅធ្វើឲ្យផងណាណែថ្ងៃនេះខ្ញុំសុំអត់ប៉ះពាល់ជាមួយការងារទេ
นาโร่อาก็นาโร่ฉันนั่นนะสลายนาโร่จึงแก้เลยเลยโลกตะมุนฮะจังบอกกายฮะกินตะมุนฮะมัดขึ้นมาดาโร่นะกลองมารบอาคืออย่างมัดอ้างแต่จีมัดเพียงฟังปลากับปลาฮะจังอ่ะแน่ให้ชอบถัดแน่บ่เยื่อนั้นมันจะจังไงอย่าได้ช่วยเคลียร์ชมวยป้าแมนนี่ก็มาแจ้งเหมือนบ้านเรื่องนี้เต้เขียมดังเน่ท่านไหนแน่แน่แน่ก็เกย์ต่อสู้มาเตะบักหัวแซ่ดับเบิ้ลได้สมัยบักหัวไอ้ได้อย่าได้เขียมดังเน่ท่านอย่าได้ต้าเมียนแฮกพาวบักอย่าได้ให้ป้าอย่าได้ต้าผมเมียนแฮกพาวบักควัดได้เขียมสังคมแท้อย่าได้เหมือนบักเจ้าก็ได้สังคมได้ซาตาแฮกพาวไอ้เอาถึงนักเต้นเน่ไม่เป็นตอนยกเลยตาโยซับยารัดยิ้มร้องจำมือไงจกใจบ้างยารัดไหมขยิมก็ร้องจำมือนึงจกใจดีขี้สุจิกาสู้สู ให้กันสักๆยิ่งจะสักเคยเหนื่อยจังสุจิกาทนายบอกเด็กประมาณชั่วโมงนี้นี่ได้มาเล็กขึ้นมาอ่อนสุจิกาทนายบอกเด็กเตะประมาณชั่วโมงนี้นี่ได้มาเล็กขึ้นมาอ่อนไอ้เงายืนชลอยตอมยังไงทำไมยารัดมนุษย์คลาก็ลุยถ้วยรอไปกลายขนมเกเนี่ยคลาเตียนก็ลุยสลังเกรอบชนะมันได้เอาเห็นสารพิบนี่ไอ้ปิยัตนาจะกระซูงปิยัตกระซูงห้างกาแฟบ่ไอ้นั่งไงยารัดไอ้ผมสมานตาป้ามันดังนะถ้าไอ้เป็นมาโจ้แต่เธอการกระซูงหนูเต้บันเต็กเตี้ยนะคือนั่งจุ่มรูมันเต้เดชกาได้อาสกามเจ้าเฮ้ยนักลงลิชโมโน่ก็จะเป็นชั่วไอ้
นี่จิตเจตนาของไอ้เนี่ยได้จ้องไอ้เกลุบชมุ่งเจ้งไปกรอบคันกระซ่วงให้ติดโชว์ลวกกาแฟกับเป็นกระป๋องหน่อยป้าขยมมันจ้องเฟื่องมันไตรใส่เต้รถตาบ้าซาที่ถนัดใส่ขยมขึ้นบ่มน้องข้างนั่งเต้ป้าให้ไอ้จ้องในแบบนี้ดาวอยู่ประมาณทีไอ้มีนมือก้นก้นหรือบ้องมันแพร่ป้าเต้แกอายุมันตอนสามพ่องเกี่ยงตุ้นในตีปฏิเทียนกายาลายกลุ่มของคณิบาตาเฮ้ยไอ้เป็นยังไงนึกเชี่ยมันไตรจอบกิจสัญญานี่รถชนะมาเฮ้ยนะป้าเกไม่สมัติเพียบเกกันดับนายทมก็จะเรื่องทำราตาเฮ้ยไอ้เนี่ยนึกเห็นตอมอติดอะรีบจำคนเฮ้ยเตอร์ชนะกระไรนะป้ากึดกู้รีบจำรีบกายไอ้จะมวยนับพัฒนาเฮ้ยก็มีแต่ป้าพัฒนามันเนี่ยกดได้อาจช่วยไอ้เนี่ยเอาแต่หมกรุ่ยบ่เนื้อแต่บัดลอยยังเตียนดับชะนำกระไรนะไอ้ก่อนเนื้อแต่ไต่เต้าจิ้มมวยหนังกาลูกกาแฟกับไปกับปกระบอกขมิ้นขมิ้นโจตาคนนี้ระบอกผู้ไอ้น้องนี่อย่าดิ้นเฮ้ปูก้มบาดจัดไอ้จำขมุยช่วยติดใจมวยโซลีอ้ายจิตมุนมันดังจะปูบานสร้างบาปกรรมไอ้ทีเติมมาจิตเนี่ยเมียนโกนสไลปีเนี่ยมันดาวกลุ่นลงทอสอบนี่อย่าดิ้นเฮ้อ้อมรู้ไอ้ตึงปรึกนึงบ้องยังซ้ำปังบ้องงวยนะโอ้ให้นิฟกาตีหมาได้บ้องมันได้กันตีประมาณเตได้แต่ถ้ามันทลบเตยบานเกยตัวมาดองนาเตบ้องมันห่อโจทงสร้างก็ห่อจิงกลายกว่าอุ้ยได้เฮ้ยแกกระเตื้อเมียมันดื้อล้อได้จะบ้องจังได้เนาะบ้องหลงงน้าเมียเนี่ยหมายแต่บ้องบอกบ้านหลงงี้คือขย่มสบายจัดจนูบ้องใส่บ้องยันตัวเงี้ยดันเมียมันเลยอ้อด้วยจุดบ้องสลังกอดให้เขียนสังคมแท้ไงน้ำมวยเขียนดอกบานให้บ้องแท้จุดบ้องไฟเป็นสัตว์จ้อขมิ้นฉลาดจ้อไอ้ว่าในกี้หนึ่งใดหนังมือตื้อสปริงสปองไหมอ๋อคือขย่มตั้งแค่ป้าอู้บ้องแต่บ้องสลีเธอเลยจังขย่มแค่บ้านนั่งด่าไอ้ป้าพ้องนะให้เมียนกี้ขึ้นมาอ๋อคือเมียนปลาคลายเชอร์เมียนกะเอหายนังท่านคือบองสลีก็บ้านติงดาตุตะกอเต้ให้ป้าก็นั่นเหมือนไอ้กอดอ่ะมีไอ้แซ่บองหามือเต็บก็มีเลยมือจำนวนในข้างได้บองช่วยโยต่อไอ้ป้าพ้องนะให้บองกลมแผลแทะขึ้นจะแหน่ติงบองจังบุคคลไอ้ต่อท่านนะเลิกนี้ชลุกนี้ชดทองประหดดอกนะลุยบารอมเปียพวกระวักลุยนายจังไงใหญ่เต้เข้มกระทาน่ะไปเด็กเข้มเมียนแห้งกาแฟให้ป้าก่อนเมียนมดตระหนักเพียบสมุดเข้มแต่ตัวตัวเป็นกูก่อนแบนเมียนมดตระหนักเพียบไอ้เต้ลูตราแต่บงสันดีก่อนชกใช้มองตัวป้าสบายจัดจังยมอดสำคัญบงเตี้ยเต้เอาก่อนได้นะบงถือเรียบโอเคเอาก่อนจ้าสบาย
ជិះសួរពូលើកដៃថ្វាយព្រះមួយជួយអង្គុយលេងសិនបើអរគុណក្មួយហើយដែលបានមកលេងបាទអត់អីទេពូនេះពូមានរឿងអីមែនបានជាទឹកមុខក្រៀមក្រំយ៉ាងនេះពូពូកុំបាក់ចិត្តអីចាំក្មួយជួយទៅញ៉ៃជាមួយសូលីឲ្យហើយជាតិមុនមិនដឹងជាពូបានសាងបាបកម្មអីទេទៅមកជាតិនេះមានកូនស្រី2នាក់មិនដោយកន្លងធោះសោះពូវាជាក្មេងស្រីល្អណាស់គ្រាន់តែថានាងរៀងកាយបន្តិចប៉ុន្តែខ្ញុំច្បាស់ណាស់ថានាងមិនបោះបង់ពូចោលទេគេមិនបោះបង់ពូទេតែគេមិនជួយបងប្អូនតោះតែសោះពូរឿងជួយបងប្អូនមិនសំខាន់លើលុយតែម្យ៉ាងទេសំខាន់តើអ្នកដែលចង់ឲ្យគេជួយត្រូវខិតខំប្រឹងប្រែងដល់ខ្លួនឯងពូនេះគឺជាប្រាក់បន្តិចបន្តួចទុកគ្រាន់ជូនពូពិសាកាហ្វេហើយនេះគឺជារបស់ហូបចុកទុកជូនពូពិសាសូលីសំណាងណាស់ដែលមានក្មួយស្រឡាញ់តែគួរឲ្យស្ដាយនាងគ្មានវាសនាបានទទួលសំណាងនេះសោះសួស្តីក្រសាហ្វីកាហ្វេហេតុចុះប៊ូនីទៅណាហើយប៊ូនីគាត់ខលមកប្រាប់ថាគាត់អត់ស្រួលខ្លួនបងអត់ស្រួលខ្លួនគាត់ឈឺអីគឺឈឺកាពះបងឈឺកាពះហ៎ហើយមានបានទៅប៉ែតនៅហើយគាត់ឈឺធ្ងន់អត់បើសិនជាគាត់អត់តាន់បានទៅប៉ែតទេខ្ញុំស្គាល់គ្រូប៉ែតឯកទេសខាងកាពះមួយគឺគាត់ថាសម្រាប់តាមតែងគាត់អស់អីហើយអត់អីអញ្ចឹងហ៎អូខេអត់អីអញ្ចឹងអញ្ចឹងប្រាំសួរសុខទុក្ខគាត់ផងបាទបងអ្នកនរអស់គ្នាធ្វើការតចុះចុះចាបងបងឈ្មោះគាត់ណែឲ្យតែមេស្ដីឲ្យដឹងតែអត់ព្រួលខ្លួនហ៎សមមិនណាមិនធ្វើការព្រោះមេស្ដីឲ្យឈឺបាត់អូយហើយគាត់ដឹងខ្សែគាត់ក៏ប៉ុណ្ណឹងហើយអញ្ចឹងតែយើងនិយាយទៅអស់គ្នាធ្វើការច្រើនបន្តិចហើយព្រោះអីយើងខ្វះបុគ្គលិកម្នាក់ចាំបងអញ្ចឹងយើងធ្វើការចាំបងនៅតែមានកូនចិត្តមួយលុយគិតថាលោកមិនសមជាមនុស្សក្រៅនោះទេអូខេបងយល់មានរឿងធំហើយវាបងហើយThank you.
nhâm phèo ở đây không ai mà đồng khăn nhâm má nhâm phèo phải anh màn đông tiết đi ạ mai lộc hay là kê chầu tôi nhâm hả xử lý chắp tới nhâm ấy nhâm thôi một hộp hai ôi chắp chơi lươn á bỏm cho nó chơi đấy chắp chơi lươn tay chanh tay chê kìa chê tới khi mình men mình thlop tới xử lý chê khi mình nè mình nước ấy phơi không được chỉ lần mà tam cây chẳng quậy thôi nhé này nick con để nhom chơi bận nhom mặt chơi xử lý xử lý đang ngẩn tha xử lý sát khăng này bạch mà là sai nhom mày tu bay mày cả đời còn nhom là sao lô chứ này xử lý sát khăng tu mình bạch để cái đường ở làng ca chơi đi luôn mình bạch tay luôn sexy si. มันบัดเมคอัพก็สลีน่าจะมีเนี่ยสลังขนมนินสลีชื่อสลีนายใครดังไปยมบ้านหันใจท่านยมชื่อมันรู้ไหมมันเลยยมไหมทุกไปอยู่ได้แก่กับยมได้หมวยบ้านนายอ้าแต่มินลอยยมนี่สลีน่าจะเป็นต่อปากเดือดขยมเดือดซาแต่ลอยสลีสลีอาจจะหลับกรอยวิ่งบ้านมันต้นหัวเปเต้ขยมมันประการอัตเตตการระบอสลีไล่ทวายตบทาเปนี่ขยมมันตอนมินลอยโดยเกย์ตายขยมหนึ่งทวายจิตวัดสลีรู้ในมินสกได้สับคลั่งบ่มพดนายมาเหรอฮายอ่ะนั่งกู้เจ้ามาแพ้สกได้สู้พูดบ่ยงเขาอย่างแกไม่พูดแต่เวลาแกไม่ลาตัวเนื้อจีให้ยมไหมก็ตระการกระไรสกจังไหนยมก็จังบ้านกระไรสกไอ้แกจังไหนให้ยมไหมสกจัดยมนักแต่เวลาก็ยมมันนักแต่กระจายให้ลางกระจายจังไหนเราบอกอ้อถึงหนึ่งนั่งกับตามกรอยนึกไปได้สุลีมีสุเพียรมาโกลปัดประกอบจังสุลีฉับแต่ยามไอ้นะข้ามเยิ้งเม้นมกสอยไหมออยมาคังเฟยแกงทาซ้อยไงเปะตั้งกับมาทมคลั่งกาได้เฮ้ยกูคอมบูสเปกอันบุกบ้านแต่แรงให้น่าเมียนเคยบ้านพ่อไอ้ซังตั้งเป็นหรือซ้อมมาอยู่ห้องมาด้านไหนนั้นห้างสกัดไอ้ชีเล็บได้จ้าเลยใส่จังบูสเปกใครนั้นจอกเคยคลีมจังหรอเฟยก็ได้ก็จะมาพอเรียบๆไปนะใส่นะอัศวินรอโพเดียฝรั่งจะแห้งกาแฟให้ในพักตะดับโพเดียสุดแต่ย้อนก็มันย้อนพักเราก็เอาปีกับป้อมยังไงพักบาทได้บอกพักกาแฟเอาปีแก้วหรือไอ้เลือดจิตกาแฟอินนะฉะนั้นนั่งไงนับพักกาแฟแต่เราโก้กับนักการโอเคนะไอ้แกนั่งยังไงเมื่อมันเคยที่รู้มึงจะเดินกระเดยแพงยังลาแกนะเฮ้ยนี่ฟังใหญ่จุ๋มวยขย่อมไอ้สโลโบมันง่ายจะไปไทยมันใหญ่สูงไงประกาศเตอร์สลับเหม็น
ขยมดังไอ้ทางในจึงจะต้องโกกันได้แต่ขวัญเชื่อเยอะนะไงพัดอันไหนเก๋ฉันพัดไอ้เนียนน้องไฮอย่าไหมก็แต่ฉันพัดอันไหนเก๋บันไดตะกี้เนี่ยนะนะบ้านพักออฟเตอร์ฉันโยบินนะชอบชอบชอบโยนะโยมาไอ้เก๋ห้อยโยตัวเองก็จะสั้นได้ខ្ញុំនៅតែមានកូនចិត្តមួយលុយគិតថាលោកហ្នឹងមិនសមជាមនុស្សក្រៅនោះទេអូខេបងយល់មានរឿងធំហើយវាធំហើយខ្ញុំច្រាមម៉ែនេះមកពីបងមួយសិនបោះបងពីរហ្នឹងពួកខ្ញុំមកឡើងពេញហ្មងហើយចំណាយការកម្មង 3F វិញរីផ្លាយអត់ទាន់ទេបងអញ្ចឹងនេះផាយពីការប្រម៉ូតបោះពីរផាយពីបានផលអញ្ចឹងមានន័យថាខ្ញុំត្រូវដល់ទៅបេះផ្លែកាហ្វេអញ្ចឹងខ្ញុំធ្វើការណាបងรูดอนไอ้มาเหมือนมีมันจุบโซลีดิอาเต้ลูกเฮ้ยสาธุปทโทปทแทงปทโทปทแทงปทโทอรหังสำนางเฮ้ยแต่ขโมยมามันจุบนู่กูแต่ดังสมัยแม่นบันพักสเตอร์รูสเตอร์สลับจังเนี่ยน่ากาแฟยี่ปลั่นเจ๊នេះជួយជុំទៅទៀតណាខ្ញុំបានជួយលោកតើចាំខ្ញុំហៅតាក់ស៊ីទៅតម្លាក់លោកនៅផ្ទះអូ no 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 មិនណែមកអាខ្ញុំសុំទោសខ្ញុំនេះវារវល់មកគឺអូនទេជាអ្នកក្បត់បងអូនបានក្បត់ទេហើយចូលរឿងទីលេខខែតា2នេះតើគេមិនទប់ជាមួយគ្នានោះនឹងអូនសាក់ធោះឬក៏ទៅធ្វើផ្សេងមែនខ្ញុំមានអីអីជាមួយនឹងហ្វីលីបមែនNhưng mà